ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޑީޕީއެސް ޓެލެކްލާހަށް މަރްޙަބާ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. މިއަދުގެ ފިލާވަޅަކީ ބަލައިގެން ކިޔެވުމުގެ ބައިން ސޫރަތު ޝަމްސު ކިޔެވުން. ލާނިން އިންޓެންޝަން، އަޅުގަނޑު މިއަދު ދަސްކުރާނީ ސޫރަތު ޝަމްސު ތަޖްވީދުގެ ހަމަތަކާއެކު ބަލައިގެން ކިޔަން. ސަކްސަސް ކްރައިޓީރިއާ، އަޅުގަނޑު ކާމިޔާބު ދަރިވަރަކަށް ވާނީ ސޫރަތު ޝަމްސު ތަޖްވީދުގެ ހަމަތަކާއެކު ބަލައިގެން ކިޔުމުން. މި ސޫރަތުގެ ކުޑަ ތަޢާރަފަކަށް ބަލާލާއިރު، ޝަމްސު ސޫރަތް ބާވާލެވުނީ މައްކާގަ. ކީރިތި ޤުރުއާންގެ 91 ވަނަ ސޫރަތް މި ސޫރަތަކީ. ޝަމްސު ސޫރަތުގައި ވަނީ 15 އާޔަތް. ޝަމްސު މި ބަހުގެ މާނައަކީ އިރު. ދެން މި ގެނެސްދެނީ ސޫރަތު ޝަމްސުގައި ހިމެނޭ ބައެއް ކަލިމަތައް. ހުރިހާ ކުދިން ވެސް ވާނެ މިސްގެ އަޑުދަށުން މި ކަލިމަތައް ކިޔާލަން. والشمس، والشمس، والقمر، والقمر، والليل، والليل، والأرض، والأرض، ونفس، ونفس، والنهار، والنهار، فألهمها، فألهمها، ثمود، ثمود. މިއަދުގެ ފިލާވަޅާގެން ކުރިއަށް ދަމާ ހިނގާދޯ. ފުރަތަމަ މިސް ކިޔާދާއިރު ތިކުދިން ވާނެ ވަރަށް ރަނގަޅަށް މި ފިލާވަޅު އަޑުއަހަން. އިނގޭ؟ އެހެންމަ ތައްޔާރުތަ ހުރިހާ ކުދިން؟ އޯކޭ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والشمس وضحاها. والقمر إذا تلاها. والنهار إذا جلاها. والليل إذا يغشاها. والسماء وما بناها. والأرض وما طحاها. ونفس وما سواها. فألهمها فجورها وتقواها. قد أفلح من زكاها وقد خاب من دساها. كذبت ثمود بطغواها إذ انبعث أشقاها. فقال لهم رسول الله ناقة الله وسقياها. فكذبوه فعقروها فدمدم عليهم ربهم بذنبهم، فدمدم عليهم ربهم بذنبهم فسواها ولا يخاف عقباها. ކުދިން، ދެން މި ގެނެސްދެނީ ޝަމްސު ސޫރަތުގަ ހިމެނޭ ބައެއް ކަލިމަތަކާ އެ ކަލިމަތަކުގެ މާނަ. ކުދިން ވާނެ ވަރަށް ރަނގަޅަށް މި ކަލިމަތަކަށް ބަލަން. ފުރަތަމަ މި ފެންނަނީ الشمس. ކުދިން، ކޮބާ ޝަމްސަކީ؟ މާޝާﷲ. ޝަމްސު އެއީ އިރު. ދެން القمر. ޤަމަރަކީ ހަނދު. النهار. ކުދިން، އައްނަހާރަކީ، މާޝާﷲ، އައްނަހާރަކީ އެއީ ދުވާލު. الليل. ލައިލަކީ އެއީ ރޭގަނޑު. السماء. ކުދިން އެނގޭތަ ސަމާ އެއީ ކޯއްޗެއްކަން؟ މާޝާﷲ، ވަރަށް ރަނގަޅު. ސަމާ އެއީ އުޑު. ދެން الأرض. السماء އެއީ އުޑު، الأرض މީ ބިން. މާޝާﷲ، މިކުދިން ވަރަށް މޮޅު. އަދި އެއްފަހަރު ސޫރަތް ކިޔާލަމާ. މިފަހަރު މިސްއާއެކީގަ ވާނެ ތިކުދިން ވެސް ސޫރަތް ކިޔާލަން. އިނގޭ؟ بسم الله الرحمن الرحيم. والشمس وضحاها، والقمر إذا تلاها، والنهار إذا جلاها، والليل إذا يغشاها، والسماء وما بناها، والأرض وما طحاها، ونفس وما سواها، فألهمها فجورها وتقواها. قد أفلح من زكاها، وقد خاب من دساها. كذبت ثمود بطغواها، إذ انبعث أشقاها، فقال لهم رسول الله ناقة الله وسقياها، فكذبوه فعقروها فدمدم عليهم ربهم بذنبهم فسواها ولا يخاف عقباها. ދެން މިއޮތީ ތިކުދިންގެ މިއަދުގެ ފިލާވަޅުގެ މަސައްކަތް. މިއަދުގެ މަސައްކަތަކީ ތިރީގަވާ ސުވާލުތަކަށް ޖަވާބު ދޭށޭ. ކުދިން، މި ސުވާލުތަކުގެ ޖަވާބުތައް މިސް ވާނެ މިއަދު ފިލާވަޅުގެ ކުރީގަ ގެނެސްދީފަ. އެހެންމަ ކުދިން ޖަވާބު ލިޔާއިރުގަ ވަރަށް ރަނގަޅަށް ވިސްނައްޗޭ. އިނގޭ ކުދިން، ފުރަތަމަ ސުވާލުގަ މިއޮތީ އައްޝަމްސު މި ބަހުގެ މާނައަކީ ކޮބާ؟ ދެވަނަ ސުވާލުގަ މިއޮތީ އައްޝަމްސު ސޫރަތް ބާވާލެއްވުނީ ކޮން ރަށެއްގައިތަ؟ ތިންވަނަ ސުވާލުގަ މިއޮތީ އައްޝަމްސު ސޫރަތަކީ ކީރިތި ޤުރުއާންގެ ކިތައްވަނަ ސޫރަތް؟ ހަތަރުވަނަ ސުވާލުގަ މިއޮތީ އައްޝަމްސު ސޫރަތުގައި ވަނީ ކިތައް އާޔަތް؟ ފަސްވަނަ ސުވާލުގަ މިވަނީ އައްޝަމްސު ސޫރަތުގެ ފުރަތަމަ އާޔަތަކީ ކޮބާ؟ އެހެންވީމަ ކުދިން ވާނެ މި ސުވާލުތަކަށް ވަރަށް ރަނގަޅަށް ރަނގަޅު ޖަވާބު ދޭން. އިނގޭ ކުދިން. މިސްއާއެކީގަ މިއަދުގެ ކްލާހުގަ ބައިވެރިވީތީ ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާ ހިސާބުން ތިކުދިންގެ މިއަދުގެ ޤުރުއާން ފިލާވަޅު ނިމުނީ. މިސްގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިކުދިންނަށް ކާމިޔާބު މިންވަރު ކޮށްދެއްވުން. ހުރިހާ ކުދިންވެސް ބަސްއަހައިގެން ގޭގަ ތިބޭތި. DPS ޓެލެކްލާސް.